講俗語，說俗語，俗語說不盡。今仔日欲講的俗語是“生錢會富，生囝袂厝”。這个意思是，愈愛惜金錢會愈好額，若是傷疼囡仔，家伙會敗了了。像高雄有一位查埔人，繼承將近4000萬的房地產，毋若去買跑車、電風扇，閣去跋筊，無幾年爾就敗了了，而且閣欠真濟繳數。最後因為翁某去冤家婚後生失手來刣死。台中呢，台中有一個老太太，兩个四十外歲後生攏無頭路，攏佇厝內咧拍電動，只好用厝貸款去過日子。結果因為利息納袂出來，厝予法院拍賣去。佇師母仔三个人想袂開，啊，所以講囡仔真正毋通傷疼。囡仔若被疼歹去，就袂曉欲珍惜金錢，莫講上進心，連頭路都無想欲揣，食穿攏靠爸母，按呢結局攏無樂觀。今仔日講的俗語是：生錢會富，生囝袂厝。